好多谢你收听《拍案惊奇》节目。今日为你讲嘅咧系一个新嘅故事，叫做《夺产记》。喺元朝东平府嗰笪地方，有个大财主叫做刘从善，佢已经60岁，咁个个都叫佢做刘员外。佢嘅妻子就李氏，都58嘅。咁虽然刘员外家财富有，但系膝下无儿，只生一个女，叫做忍者。咁忍者嘅丈夫呢，叫做张罗，系入赘刘家，啱啱30岁，而忍者呢，亦都27岁啊。咁张罗啊，本来系一个贪小利嘅刻薄小人，佢知道刘员外富而无子，所以就甘心入赘刘家，谂住刘员外8年归老之后，全部家财都系佢。但系刘员外财权在握，一啲都唔肯放宽，所以张罗都几激气。咁其实刘员外呢就唔系孤寒财主嚟，佢之所以咁做系有两个原因。第一，刘员外有个细佬叫做刘从道，妻子是宁氏，生了一个仔叫做忍孙。忍孙当时已经25岁了，读书明理，可惜他就不好命，自细就父母双亡，家贫如洗。刘员外见到个仔孤苦伶仃，身世可怜，就留他在家说住，因为个仔都是刘家的骨肉，当然是另眼相看。怎知那位李氏安人就是心胸狭窄，袒护个女童女婿，而且在忍孙的生母在世之时，两婶母又不和，所以一切仇仇怨怨都在忍孙身上来发泄，见到他呢就好像见到眼中钉一样。刘员外见到咁情形，亦都拧拧头。咁讲到第二个原因，就是刘府里面有个丫鬟叫做小梅。李氏安人见佢温柔和顺，又见自己膝下只得忍者一个女，咁就说服刘员外纳咗小梅做偏房。冇几耐，佢已经有咗新人。咁就希望佢可以生翻个仔，传宗接祀呢。咁为咗呢两个原因，所以刘员外就唔肯轻易将家财交俾个女婿。咁张郎系个聪明人，又点会唔明白佢恶长嘅心意呢？于是时时无中生有，搬弄是非，挑拨离间，令到李氏安人对阿忍孙咧更加不满。日日都借意吵闹，日子耐咗，忍孙都觉得冇意思呢。刘员外就更加唔想家无宁日，唯有送啲银两俾忍孙，叫佢另外揾地方住，然后将剩低啲钱做啲小生意嚟到维持生活。忍孙系个读书人，不善营生，只是在外面找一间破旧的房舍暂作栖身之所，其余的银两就暂时用来维持生活。当然久不久都要靠伯父刘员外暗中周济下的啦。张郎第一个阴谋成功了，这口眼中钉刘忍孙已经被赶出了刘府。只要岳母大人在身边，岳长大人呢就不会接忍孙回来的。将来承受了巨额家财之后，慢慢再对付他都未迟。于是他又进行第二个阴谋了。有一天，
佢就同阿忍者咁讲：娘子啊，近来我哋耳根清净咗好多啦，官人系咪讲忍孙嘅事啊？冇错咯，忍孙一日留喺我哋屋企，岳母大人一日唔得安宁。而家佢走咗，就真系皆大欢喜咧吓、啊，最低限度岳母大人唔使日日劳气啦嘛。其实娘亲有翻咁上下年纪，脾气就唔应该咁大嘅啦。芝麻绿豆咁少嘅事，都要同阿忍孙过唔去。有阵时我做女嘅，都觉得娘亲系无理取闹嘅。诶，咁点算都系无理取闹呢？啊，一日都系忍孙唔识做，唉，佢硬系唔识去迁就下佢老人家嘅。有阵时仲驳佢老人家嘴添，咁系火上加油咯。其实有阵时就唔应该怪责忍孙嘅，你冇做过嗰一件事，人哋系都话你有做过，咁唔通你唔出声，有啲人哋冤枉你咩？我就办唔到啦。诶，娘子啊，哈，你阿爹中意忍孙。连你都一样时时话忍孙好啊。咁忍孙其实人品唔错噶，呢次离开我哋屋企真系太过可怜。其实呢次嘅事，阿爹都好难受噶。哦，有咩难受啊？简直系庸人自扰、啊。你真系越嚟越放肆噶噃？你点可以话阿爹系庸人呢？是我一时口快啫，哈、啊、算了算了，唔好讲呢啲嘢啦，系啊，小梅姨娘就快做母亲，咁你中意添个细佬啊，你抑或添个妹妹呢？细佬妹妹都一样中意啫，都系阿爹个骨肉啊嘛。不过添个细佬先都系好嘅，我哋呢个时代嘅人最紧要。就是有人传宗接子，如果我添了个细佬，阿爹一定好开心的了。啊，果然是个孝顺女。当然阿爹一向痛锡我，我都应该孝顺佢的，你以为不应该？哦，应该应该。不过有件事不知道娘子你有没有想过呢？什么事？姑勿论你的小梅姨娘生的是仔定是女，对你的都未必有好处的吧。嗯，为什么你会这么讲？如果好像现在一样，我们两夫妇将来的生活就真的可以说得火烧旗杆长叹。但是如果你添了个细佬或者妹妹，那你一些的家财就有人分薄咗噶啦喎，你意思点啊？嗯，官人，咁如果你系我，你又会点啊？我当然一百个唔甘心，一百个唔情愿啦、啊。你有啲咁大笔家财，自己一个人独占唔好，点解要分俾第二个人啫？系咪？点解？咁都冇办法噶。咁又唔系冇办法噃，只要令到小梅姨娘失咗踪，咁、就点掂都冇咁掂噶啦。娘子，为咗钱啊，有阵时心狠手辣啲都要噶啦。不过而家仲未系时候啊。咁几时先系时候？咁大件事。唔能够太过鲁莽噶嘛，一定要深思熟虑先得嘅。我要谂一个万全之策，咁咧过几日先再讲俾你听。哦，好啊，好啊，娘子真系先得我心，一月等你嘅好消息。张郎听见忍者咁讲，谂住妻子系同道中人，唉，好开心。一心一意等佢有充分时间去度桥，你真系乖乖地唔去骚扰佢咯。嗰日张郎约咗朋友去花天酒地，
忍者就抠准呢个机会，走对小梅街坊处。啱啱嗰阵时啊，得小梅一个人喺度。啱啊，燕啊，而家时间急促，我唯有开门见山同你讲明一切。哦，咩事啊？系咁样嘅，自从忍孙离开咗我哋刘家之后，我官人有心要独占家财。你而家身怀有孕，官人都唔知几妒忌，想害你吓、啊。我娘亲一向都袒护佢嘅，希望你以后凡事要小心啲，谨慎提防下先系好啊。乜、啊、有咁嘅事啊？二娘，唔通呢个时候我仲有心情同你开玩笑咩？姑娘，多谢你咁关怀我，可惜我生性怕事又愚笨非常，点提防得咁多呢？求姑娘睇在贤惠份上，多啲照顾我啦。我又怕百物一丧，误咗大事啊！而且我哋夫妻又不同心，如果佢唔通知我，私下阴谋加害你，咁我又点会知道呢？咁市民又点样防范呢？咁、啊、姑娘，咁我点算好啊？不如我哋去揾袁伟讲清楚俾佢听，咁或者佢可以同我哋做主呢？系、啊、啫，不过阿爹有翻咁上下年纪，佢要保护你嘅能力都系有限嘅。而且呢件事揭穿咗，大家就反为尴尬，仇恨就会越结越深添。咁嗰阵时就更加防不胜防噶啦。我而家谂到一个办法，我讲出嚟，大家参详下好唔好啊？哦，当然好啦，姑娘你有咩高见？以前我一个金兰姊妹，佢出嫁之后就住喺东庄处，我想带你去东庄，就托佢照顾你，咁你就喺东庄处婚宴。生仔细佬哥之后，一切嘅衣食习用由我供给，你即管放心得啦。哦，咁袁伟同安仁方面忽然间唔见咗我，会起疑心噶噃，咁点呢？唔紧要嘅，嗱，我哋千祈唔好泄漏风声，到时我可以瞒骗阿爹、娘亲同埋官人，话你唔满意喺刘家生活，走咗系第二说啦咁。咁官人听见你走咗，唔净只会偷欢喜，而且呢唔会追究落去添。过咗一个时期，等呢件事凋淡咗啦，先至同袁伟讲明。咁嗰阵时你都生咗细佬哥啦，细佬哥都有翻咁大个啦，咁官人奈你唔何噶。咁就算系安人偏帮佢都冇用嘅咧，呢、这个办法你以为点？姑娘，你对我嘅大恩大德，真系没齿难忘，呢、这个真系好办法嚟啊！老实讲，二娘，一来我就唔忍心见阿爹无后，二来又恐怕你捉人暗算，先至瞒住娘亲同官人想出呢个计划嘅啫。如果你日后生个仔有咗好处，唔好忘记今日就好啦。哎呀，点会呢？姑娘，你嘅大恩大德，真系唔知点报答咯。你严重，仲有啊，你以后要不动声色，到到时机成熟，我自然会嚟通知你依计行事噶啦，知嘛？啊，咁忍者同小梅呢，都各自静候时机啦。啱啱有一日，刘元我要去田庄处收租。一去就要去成半个月先至可以返嚟。佢临出门之前就同李氏安人讲：安人啊，你明唔明白借瓮酿酒呢四个字嘅意思啊？借瓮酿酒？哎呀，原来妾身读书少，呢四个字系咩意思啊？咁、啊、我就话俾你听咧，啊嗱，
假如武格屋企有个瓮，我问佢借咗翻嚟酿酒，等到啲酒酿好啦，咁就摆好啲酒佢，嗰、那个空瓮呢就还翻俾武格。原来呀，我都唔系几明啫。哦，咁啊，咁我就坦白啲讲清楚俾你听。我哋都知道小梅有孕在身，将来无论佢生仔又好，生女又好，都系你嘅儿女啊。至于小梅以后你留佢亦好，要佢走亦好，随你自己嘅主意。而家我哋系借小梅嘅图，为我哋刘家生儿育女。最主要呢就是保存佢腹中繁育，这个就是我头先所讲借瓮酿酒的意思啦。哦，原来讲了一大堆说话，我而家先至明白，原来是咁意思的。你放心啦，我无论如何都会小心保存小梅腹中繁育，不会任人欺负佢的。哦，是咁我就放心啦。边个喺出边啊？啊，岳长大人，系小弟张郎啊。因为见你同岳母大人倾紧偈，所以唔敢贸然入嚟啫嘛。唔紧要，我哋闲话家常，你入嚟啦。岳长大人，方才你派人叫小弟攞嗰啲远年近岁欠你钱财嘅文书出嚟，呢沓就系啦，通通都喺呢树，请岳长大人过目。唔使啦，我呢树有火折纸。哎呀，我呀，无端端攞火折纸出嚟做咩嘢啫？岳长大人，你点解烧咗嗰啲文书啊？哎呀，我要整死佢先！哇，哎呀！现实已经烧着晒，你咁想整熄佢，当然系会烧痛手指啦。有佢啦，有佢。哎呀，袁海，你又过分啲啦！呢啲文书系人哋欠你钱财写落噶嘛，数目唔少噶噃，点解无端端冚棒烧晒佢呢？唉，安人，呢啲钱可能是令到老夫到而家仲未有子嗣的祸根。唉，老夫而家虽然有啲家财，但是如果仍然存有呢啲文书，或者会有人怨恨我、盘算我。唉，其实钱财又算得系乜嘢啊？苦苦盘算别人嘅钱财做乜嘢呢？我以为不如接翻啲阴德，咁或者上天可怜啊，唔会令到我哋刘家绝后都未定嘅。原来我都有咁嘅希望。唉，咁就好极啦。好啦好啦，唔好讲咁多啦，我要出去打点一切，准备起程啦。系咁啊。咁另一方面，忍者知道的爹那日起程，认为时机成熟了，责成人不过就讲了东庄的地址给小梅听，而且一早已经通知了在东庄的金兰姊妹，所以小梅放心去。那小梅离开刘家的时间是大清早，刘家的人为了袁娥要出门都不知几忙碌，所以根本就冇人注意忍者同小梅嘅行动。到晏昼，哦，张郎咧怒气冲冲咁翻入房。啊，官人，阿爹去咗啦。咦，你面色点解咁难睇噶？冇事啊嘛。唉，其实我一直都顶住道气。你阿爹今日同我讲嗰啲嘢呢，真系行执，自相骂怀。唉，我做好人都冇用处噶，不如咁咯，趁老头子离家出外就杀性对付小梅啊！你以为我嘅主意好唔好啊？
姑娘嘅主意唔错啊。不过而家你可以唔使为小梅烦恼啦，你可以完全放心啦。哦，点解啊？老实话俾你听，小梅呢个丫头，每逢见亲我都冷言冷语，一啲礼貌都冇嘅。今朝我叫佢出去配绒线，到而家都仲未见佢翻嚟。哼，唔知佢系唔系乘机逃走啊？阿一官人啊，我哋点做好呢？吓，佢逃走？系啊，头先我仲周围揾佢，始终人影都唔见。咁你话唔系逃走系咩嘢啫？哦，咁本来丫头逃走系常见嘅事，而且又唔系我哋逼走佢，咁怕咩嘢啫？嘿，佢走咗仲好咧，唔使我哋劳心劳力啊，干手净脚。讲虽然系咁讲啫，但系如果阿爹知道呢件事，佢一定好难过噶嘛。哦，难过都冇办法噶啦。头先我都讲过啦，系佢自己逃走噶嘛，我又冇打佢，又冇闹佢，啊，你阿爹都唔能够怨我哋噶。娘子啊，岳母大人一向都维护我哋噶，不如去话俾佢听，大家商量下，睇下有咩办法应付都好啊。好啊。咁张郎同忍者匆匆忙忙去见李氏安人，讲呢件事俾佢听。哎呀，点会发生咁嘅事噶？唉，忍者啊，你阿爹已经咁大年纪咯，佢又知道小梅有孕在身，佢都唔知几开心。临起程之前，仲千吩咐万吩咐，叫我照顾小梅嘅。而家忽然间发生呢件事，叫我点样对佢开口呢？哎呀，贤世啊，忍者啊，你两个老老实实话俾我听啦，小梅失踪嘅事系咪你哋两个做噶？哎呀，岳母大人啊，你千祈唔好冤枉我啊！我真系冇喐过小梅一条头发噶。娘亲，我早就话咗俾你听，小梅今日一早借同我去配绒线为名乘机逃走嘅咧，根本上就唔关我事嘅。唔通连自己嘅女儿你都信唔过？唉，忍者，我点会连你都唔信啊？我而家只系怕你啲伤心烦恼，又怕佢疑心有人对小梅不利咋。哎呀，到底应唔应该讲呢个坏消息俾佢听？我真系乜嘢主意都冇咯。啊，我冇大人啊，老实讲啊，这个坏消息啊，迟早都要讲俾岳长大人知嘅。照小细嘅意思呢，都系早啲通知声佢好。嗯，系啦，我哋唯有将呢个消息婉转啲讲俾阿爹知咪得啦。好啦，既然你哋两夫妻都咁讲咯，咁我哋听日就一齐去田庄树同你阿爹讲啦吓。嗯，第二日。李氏安人就带埋张郎忍者赶去田庄树见刘员外啦。啊，起初刘员外见到佢哋三个人一齐嚟，以为系嚟话俾佢听小梅产下麟儿嘅好消息。点不知唔系，带嚟系小梅逃走嘅坏消息，当堂成个人傻咗。咁你估刘员外点应付呢件事呢？同时故事又点发展落去呢？请下一次继续收听《夺产记》就会清楚啦。好，下次再会。